বিয়ে। অয় নে? মানে তিন তালাক দিলে, ইবারে আর নয়া গরি কি দিয়ে দে? তো হুজুরে হদ্দে বারে কা দি ফেলাইতে, এই ওয়াবি ইতে হদ্দে আঁরে দি ফেলাইছে না। ইতে বিয়ে গরি অ ভাই, মসজিদত কাম গরি দিল দে। 2 ঘন্টার লাই চুক্তি গরি, হত জারুয়া চিন্তা গরো তুমি। উনর বংশ আল্লায় কি দি তৈয়ার গইল্লো। এই চঅ। ইতারা ফাতল গোস্সা অর ফাল্লা। একজনে হদ্দে আঁর বিয়াই উগ্গা ওয়াবি ফরি গেইয়ে, হুজুরে হন আঁরে চাই হন নি? তোঁয়ার বিয়াইরে আঁরা মনো চিনি অ ভাই। তুই এনে উজুনত থাক। অজম গর। বিয়াইর খোয়ালত জাঁডার বাড়ি মার। মাইয়্যাফোয়া বিয়ে দিয়ে বিয়াইরত। ইয়া তো মাইয়্যাফোয়া অল বউ আইন্যে দে হরি অল, গাঁডার আগাত যাই, আরো তিন চাইরগো বইস্যে। ইন্দি যে ইবা আস্তে গরি আদাওয়ালা ফান উগ্গা তো সাপ্লাই দিয়ে গালত। বই, আর উগ্গা উন্দিত্তুন মাতি উইট্যে, "ও সালাউদ্দিনর মা," হদে কি? "আঁর বিয়াইরত ডুঁই ফিডা দি দিবে এতর।" এইবার মাথা লড়াই দিন দে ভাই। ডুঁই ফিডা এক একগো দিয়ে দে। এত তোর মোলাইবে গালত গলাই ন ফারি। মোলাইবে, এই শীতকাইল্যা গালত গলাই ন ফারি এত তোর। এইবার মাথা লড়িয়ে না। ইবার বই ন ফারে ভাই দিয়ে দৌড় ঘরত। এত বউ ঘরত ঝাড়ু দিতো আছিল। ফানর বাট্টাটা গল্লো। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে গই ডুঁই ফিডা দিবার হতা। ইয়া বাজাই দিয়ে না? এক্কান সোনার সংসার। এই ডুঁই ফিডার লাই হাই ফেলাদ্দে। তোঁয়ারা গোস্সা ন অইয়ো, উন ওয়াজ। উন ওয়াজ। এ ক্ষুদ্র ক্ষুদ্র জিনিসর লাই সংসার ভাঙি, মার্ডার কেসর আসামি অই, বিডাইয়ে লইত্তুয়া দিল্লে বউত আছে। ঠিক না? হউর অলত্তে এক্কানা কম, ও মাইয়্যাফোয়া অলত্তে এক্কানা বেশি। ও বা, তোঁয়ার মা ফেডর লাই ডুঁই ফিডা ন হায়? প্রজেক্টররে বুঝাই দিও বা। তোঁয়ার মা ফেডর লাই মুলা ন হায় নে? বউঅরে হঅ যা দেখিলে। মারে মা, সল উগ্গা দিয়ে দাঁত তুলি ধরা ন যার এত্তর। এত সল দিয়ে দে। আঁর অমুকর বিয়াইরত। আঁর বিয়াই তো মরি সাফ অই গিয়ে। খবর ন লর। হনো কেউ যুদি ডুঁই ফিডা মুলা সলর লাই যুদি জোর গরি ফুতর বউত্তুন যুদি আদায় গরে দে অয়, এই ফরিবারর লাই সম্পূর্ণ হারাম। ইয়ান ফতোয়া। এই ফরিবারর লাই সম্পূর্ণ হারাম। যুদি মহব্বত গরি দেয় বলতে মহব্বত বিষয়। আর তুঁই যুদি জোর গরি আদায় গরি দয়, এই ফরিবারর লাই জিনিস সম্পূর্ণ। জীবনর হদুয়া হাম আছে দে, এগুন বউ ফোয়ার লই শেয়ার গরি ন ফারে। এগুন আশেক আর মাশেকর লই শেয়ার গরা ফরে। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবি কাম তানামু। আছে না? আশেক আর মাশেকর লই মিলাইত ফারে দে, এগুন আর দুনিয়ার লই মিলাইত ন ফারে। আলী, আঁই সিদ্দিক আকবর যেত্তে মারা যাইয়ুম, তোমার হাত দিয়ে আমি সিদ্দিক আকবরকে একটু গোসল দিও। সিদ্দিক আকবরে হদ্দে, হযরত আলী রাদিয়াল্লাহু বলতেছেন, অনর উপযুক্ত ফোয়াছা আছে, আপনার উপযুক্ত ছেলে আছে, আঁই কে গোসল দিতাম? আলী, তুঁই কে গোসল দিবা? তোঁয়ার আত ইয়ান দিয়েরে তুঁই নুরুন নবীরে গোসল দিও। তোঁয়ার আতের প্রশংসা আমি সিদ্দিক দেখতেছি, আল্লাহর রহমতের ফেরেশতারা করতেছে। তোঁয়ার আতের প্রশংসা গরেদ্দে হনে? ফেরেশতা অলে, আতিয়াবু মির রিহিল মিসকি, তোঁয়ার আতদি মেশকে আম্বরের জান্নাতি খুশবু বার অর। কারণ তোঁয়ার আত ইয়ান আঁর নুরুন নবীর আত শরীর মোবারকত বাইজ্জে। ইয়াল্লাই মরি গেলে ওয়াবি হনো মৌলভী সাব দি গোসল ন দিবে। ঠিক। ইবা জীবনর শেষ গোসল। উগ্গা এব্বারে আঁচাইস্যা বাঁল, কিন্তু নবীর ফাগল। ইবা দিয়েরে গোসল দিয়াইবে। খেয়াল থাইবো না? সিদ্দিক আকবর আত হইয়ান বাছি লইয়ে চঅ গোসল দিবাল্লাই। নিজর ফোয়ারে ন দের। হযরত আলীরে ডাকি আনি। মওলা আলী শেরে খোদা, আইচ্ছা, হদে ইয়ান ঠিক আছে। হযরত আলী, শুধু গোসল দিবা দে ন, কাফনানও তোঁয়ার আতদি ফরাইবা। বড় গরি ন কইলে? আইচ্ছা, ফরাইলাম। ও আলী, লাব্বাইক। জানাজাগানও তুঁই ফরাইবা। না, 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 না। জানাজা আঁই ন, অনর ফোয়ায়ে ফরক। না। আল্লার রসুলরে যেত্তে গোসল দিবার লাই তুঁই ঢুইক্কো, আঁই সিদ্দিক আকবর বাআদ্দি থিয়াত আছিলাম। আল্লার রসুলে তোঁয়ারে হই গেইয়ে দে, আলী, আঁই নবীরে গোসল দঅনর বাদদি আঁর চোগর খোসলাত, আঁই নবীর চোগর খোসলা মোবারকত কিছু ফানি জমি যাইবো গই। তোঁয়ার দুই ওঁঠ মোবারক লাগিয়ে ওই ফানিগুলো তুমি যখন টেনে খেয়ে ফেলবে, فعلمت ما في السماوات والأرض, গোটা কুল কায়নাত তোমার চোখের আগার মধ্যে চলে আসবে। ও আলী, জগতে ন জানিলেও আঁই জানি দে, তুঁই আঁর নবীর চোখ মোবারকত্তুন এলমের জাঁজ বেগ্গুন টানি লই ফেলাইয়্যো। তোঁয়ার এই ঠোঁট দিয়েরে আঁর জানাজা ফরাইবে। এই জবান দিয়েরে। সুবহানাল্লাহ। গোসলও তোঁয়ার, কাফনও তোঁয়ার, জানাজাও। কিন্তু কবর খুঁড়িবার দায়িত্ব তোঁয়ারে ন দির। আলী, জান্নাতুল বকিত আঁর কবর ন খুঁড়িবা, আঁর পারিবারিক কবরস্থানত আঁর কবর। জানাজাগান ফরাই আঁর নুরুন নবীরে আঁর লাশ বুঝাই দি ফেলাইবা। শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা আমি সিদ্দিক আকবর দয়াল নবীর পাশে ছিলাম। দয়াল নবী আমাকে কিভাবে ভালোবাসে আমি দুনিয়াবাসীকে দেখাইতে চাই। রসুল আছে না ফঁচি গেইয়্যে? সিদ্দিক আকবরে ন জানে, নুরুন নবী যে সিদ্দিক আকবররে ডাকিবো, এই 16 আনা বিশ্বাস ইয়ান সিদ্দিক আকবরত্তে আছিল। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুত্তে আছিল। আহা। জান্নাতুল বকি শরীফত 10,000-র উপরে সাহাবী আছে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু, যিবা ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ, ইবার মাজারও এডে জান্নাতুল বকি। ইমাম হাসানের মাজারও জান্নাতুল, ইমাম মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজারও জান্নাতুল, আর রসুলের সন্তান অল বেগ্গুন জান্নাতুল। আহা। ইবা হদ্দে এডে আঁর কবর ন খুঁড়িবো। জানাজান ফরাই আঁর নবীরে গছাই দি ফেলাইবা দে। আঁর রসুল আঁরে হইল্লা গরি ভালোবাসে আঁত্তে চাআ ফরিবো। দি ফেলাইয়্যে ভাই। জানাজা ফরাই নুরুন নবীরে বুঝাইয়েরে। আঁর রসুল জিন্দা না? সাহাবায়ে কেরাম বেগ্গুন আগরি লইয়্যে। সিদ্দিক আকবররে হডে দাফন গরের? সিদ্দিক আকবররে হডে দাফন গরের? হইতে না হইতে হাজার হাজার সাহাবা দাঁড়িয়ে রইলেন। রওজা মোবারকত্তুন আওয়াজ আসা শুরু হয়ে গেল। أدخلوا الحبيب إلى الحبيب، فإن الحبيب إلى الحبيب مشتاق। বন্ধুরে বন্ধুর পাশে শুয়াই দঅ। এই সিদ্দিকর লাই আঁই নবী ফানা অই গেইয়ি গই, বড় গরি হঅ। ডাকি লইয়্যে না? আঁর নুরুন নবী ডাকি লইয়্যে না? মরি গেইয়্যে না? তইলে যে নবী জীবনর শুরু উম্মত, মা আমেনা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, মা আমেনা হদ্দে, আঁর ফুয়া শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত আইস্যে, সিজদা মারি গেইয়্যে দে এত্তে, أنا أسمع الكلام, আঁই আমেনা নিজের কানে উনিদ্দে আঁর ফুয়া আসমান উজু শাহাদাত আঙ্গুল তুলি দি বলা শুরু করে দিলেন, "উম্মতি, রব্বি হাবলি উম্মতি।" আমি বুঝতে পারলাম এটা সাধারণ কোনো ছেলে নয়, এটা একজন নবী। তইলে আঁর রসুলের জীবনর শুরু অইলদে উম্মত দি। হারে ডাকে? আঁরারে, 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 আঁরারে উম্মত অলরে। ঠিক না? জীবনর জিন্দেগি গেইয়্যে গই তাইফের ময়দানত বৃষ্টির মতো পাত্থর মারি গেইয়্যে। তবুও বদদোয়া ন গরে, উম্মতি। উঁডর বারাল ফিডর উদ্দি তুলি দিয়ে, উঁডর নাড়ি ভুড়ি আঁর নবীর ফিডর উদ্দি। তও বদদোয়া ন গরের, উম্মতি। ঠিক না? 127 খানর উঅরে যুদ্ধ অইয়্যে। আঁর রসুল 27 খান যুদ্ধর সেনাপতি আছিল। শুধু উম্মত অলরে বাঁচাইবার লাই, মানুষ জান্নাতি গরিবার লাই। দুনিয়াত্তুন যার গইদ্দে এই টাইমত মালাকুল মউত থিয়াই লইয়্যে দরজাত। أتأذنون لي بالدخول؟ ইয়া রাসূলুল্লাহ, ঢুকিত ফারিগম না? অনে এজাজত দিলে গলইয়ুম দে। আল্লায় হইয়্যে দে, নইলে কিয়ামত পর্যন্ত আপনার দরজায় দাঁড়িয়ে থাকার জন্য। আঁর রসুল হদ্দে, اصبر, ন গলইয়্যো, এদ্দুর থিয়্যো। আগে জিব্রাইল আইয়্যোক, ফায়সালা গরা ফরিবো, আঁর উম্মতর কি অইবো। জিব্রাইল আলাইহিস সালাম আইস্যে, ও জিব্রাইল, মালাকুল মউত আইয়েরে আঁর রুহ লই যাইতো গইস্যে, আর তুই কি কঅ? আঁর উম্মতর কি অইবো? হদ্দে, ইয়া রাসূলুল্লাহ, অনে ভুলি গেইয়্যেন না? মেরাজর রাতিয়া চুক্তি অইয়্যে দে না, না? محمد کی امت نہ جائیں گا دوزخ، یہ وعدہ رسولِ خدا کر چکے ہیں۔ অনর লই তো চুক্তি অই গিয়ে গই মেরাজর রাতিয়ে। ورفعنا لك। যেইল্লা শান্তি লারাইল্লা গরি অনে। হনো নবী অল, হনো নবীর উম্মত অল বিয়াস্তত আগে গলইত ফাইত্তো ন, যতক্ষণ অনে নবীর উম্মত ন গল্লা, এতন অইন্য নবীল্লা বিয়াস্তত গলন হারাম। যো আল্লায় ফাইসালা দি ফেলাইয়ে। আঁর নবী বুঝাইয়া যাইবি এগ্গুন লইয়েরে, তারফরে মালাকুল মউতরে হদ্দে এবেলা লু লই যাইত ফারিবি। এবেলা আই মালাকুল মউত লু ইয়ান লইয়েরে আরেক বেজালত বাইজ্জে। লু, রসুলে পাকর রুহ মোবারক লইয়েরে ফত্তম আসমানত গেইয়ে। নুরুন নবীর রুহ ইয়ান বলে জ্বলদ্দে শুধু। يخرج نور। ফত্তম আসমানে দেখিয়েরে হদ্দে নীল রঙের ফানি। ফত্তম আসমান নীল রঙের। অ রুহগান, নুরুন নবীর রুহ এডে রাইক্কুম না? আসমানে হদ্দে সাইত এরকম দে। রসুলর লোড লইয়ন দে এদ্দুর ক্ষমতা নাই। দ্বিতীয় আসমান গেইয়ে। ইয়ান বানাই দে তামা দি। দ্বিতীয় আসমানে হদ্দে সাইত এরকম দে, লোড লইতে ফাইত্তাম। নুরুন নবীর রুহ তৃতীয় আসমান লই গেইয়ে, ইয়ান বানাই দে চাঁদি দি, হঅ না। লাইত্তে না, না, সাইত এরকম, তবরুকাত হাসিল গরিত্তে এরকম। নুরুন নবীর রুহ ইয়ান লোড লইতে এরকম দে দিলে আসমান এডে। চতুর্থ আসমানত গেইয়ে, ইয়ান বানাই দে রুফা দি। দেখা, সাইত এরকম দে। তবরুকাত লই নুরুন নবীর রুহত্তুন খরচ লইতে এরকম, কিন্তু লোড লইয়ন দে দূর। পঞ্চম আসমানত গেইয়ে, ইয়ান বানাই দে স্বর্ণ দি। এডে? না, সাইত এরকম দে রুহ ইয়ান। লাকিবার ক্ষমতা এই আসমানত নাই। ষষ্ঠ আসমানত গেইয়ে, ইয়ান বানাই দে ইয়াকুত ফাত্তর দি। লাইতে এরকম না, হদ্দে সাইত এরকম দে। দোয়া লইতে এরকম, তবরুকাত লইতে এরকম। সপ্তম আসমানত বানাইয়ে। ইয়ান বানাই দে মতি ফাত্তর দি। একই নিয়ম। সাত আসমানে চাইয়ে দে, বরকত লইয়ে দে, কিন্তু লোড লইবার ক্ষমতা নাই। আহা। ফেরেশতা অলর এক্কান মসজিদ বানাইয়ে বাইতুল মামুর। ইয়ান বানাই দে জুমারাত ফাত্তর দি। এডে গলইয়ে নুরুন নবীর রুহ মোবারক। ও মারে মা, ইয়ান সাইত এরকম দে। নূরে, ইবে শেষ বাত্তি জ্বলের দে। অয় নে? ভিডিওত ইবে জ্বলের দে কি বাত্তি? এডে যদি উগ্গা মোমবাত্তি লই জ্বালাই, ইতে কইবো দে তুই আঁর লই মস্কারি গরর দে না? হাঁছে লই গেই। তইলে মোমবাত্তি গলের, উবে জ্বলের, এই চঅ। মোমবাত্তি গলের, উবে জ্বলের। ফেরেশতা অলর মসজিদে হদ্দে আঁরা ফাইত্তাম ন। আঁরা যে নূর দি বানাইয়ে ফেরেশতা ঠিক আছে, কিন্তু লোড লইয়ন দে নুরুন নবীর নূর ইয়ান লোড লইয়ন দে দূর ক্ষমতা নাই। এসে হন নি? মালাকুল মউত হদ্দে, এত জনর রুহ আনিলাম, এত নবী রসুলর রুহ আনিলাম, এইল্লা খবর। ইবেনরে লই কিয়ামত চলের, কেন গইত্তাম? জান্নাতত যাইগই। প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, সপ্তম, শুধু প্রত্যেক জান্নাতর জোয়াব দের দে। শেষ পর্যায়ে আঁর রসুল যে জান্নাতত থাইবো, জান্নাতুল ফেরদৌস, ইয়ানত গলইয়ে রুহ ইয়ান লইয়েরে। ও জান্নাতুল ফেরদৌস, ইয়ান নুরুন নবীর রুহ। হুজুর, রুহ কিল্লা লইয়ন? ডাইরেক্ট নুরুন নবীর জিসিম মোবারক সহ আইলে আঁরা লইত ফারিগুম দে। নইলে লইত ফাইত্তাম ন। শেষ পর্যায়ে মালাকুল মউত আষ্টুয়ান বেহেস্তর পদার্পণ গরি আল্লার হাছে আত তুইল্লে। আরশরে কুরসি বেগ্গুয়ারে মাথা অইয়ে। ও খোদা, নুরুন নবীর রুহ ইয়ান হডে লাইত্তাম? হদে বেগ্গুয়া চেষ্টা গরিগো না, হদয়। কেন গরিগো? হদে বেগ্গুন তবরুকাত হাসিল গরের দে। নবুয়তর খুশবু লইতো চার, কিন্তু কেউ গছি ন লর। আন আল্লায় হদে তইলে যেত্তুন আইন্নো রুহ ইয়ান অদে দিয়ো গই। ইয়াল্লাই আঁর নবীর রুহ মুবারক ইয়ান আবার ফেরত দি ফেলা ফইল্লো বিলে হদে। দয়াল নবীর রুহ মুবারক ইয়ান আবার কি দি ফেলা ফইল্লো? ফেরত দি ফেলা ফইল্লো। ইয়াল্লাই আঁর নবীরে হদে হায়াতুন নবী। ইয়াল্লাই আঁর নুরুন নবীরে হদে হায়াতুন। আঁরা যে সালাম দির নুরুন নবীরে, আঁর নবী হদে আনা আসমাউল কালাম। আঁই নবী এগুন হান লাগাইয়েরে উনির। আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই নবী হনো উম্মতে দরুদ সালাম ফইল্লে মদিনার ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি, চাই থাকি। রুহ ইয়ান আল্লায় আঁরে ফেরত দি ফেলাইয়ে। এই উম্মত চাইবার লাই, উম্মত চাইবার লাই। 70,000 বার আল্লায় ফুছার লইয়ে রসুলত্তে। 70,000 বার জিজ্ঞেস করেছেন, "ইয়া রাসূলুল্লাহ, আপনার কি প্রয়োজন আমাকে বলেন।" আঁর রসুলে 70,000 বারত জোয়াব এক্কানে দিয়ে, আমার গুনাহগার উম্মতকে মাফ করে দিলে আমি রসুলের আশা পরিপূর্ণ হয়ে যাবে। ইবা তো নুরুন নবী। আঁরাল্লাই হাইন্দে দে। দুনিয়াত্তুন যারগই দে উম্মতর ফাইসালা গরের। দুনিয়াত্তুন আইস্যে দে উম্মতি হঅর। কিয়ামতর দিন গোটা নবী রসুল অলে কুটি কুটি মানুষর জবানদি উগ্গা শব্দ, ইয়া নফসি। আঁরে বাঁচঅ। এদিনও দয়াল নবী সিজদাত ফরি হঅদ্দে উম্মতি, উম্মতি। ফুলসেরাতর ফুল, ফুলসেরাতর ফুল, 30,000 মাইলর ফুলসেরাতর ফুল। চুলত্তুন চিয়ন কুরুত্তুন। উম্মত যেত্তে বলে উডিবো, উম্মত যেত্তে বিয়াগ্গুন ফুলসেরাতর ফুলত উডিবো, আঁর নবী আত তুলি দিল দে, রব্বি সাল্লিম উম্মতি, রব্বি সাল্লিম উম্মতি, রব্বি সাল্লিম উম্মতি। আল্লাহ, আঁর উম্মত অলরে সহি সালামতে এই ফুলসেরাত্তান ফার গরি জান্নাতর দরজাত ফোঁছাও। হাইন্দে দে কাল্লাই? জীবনর শুরু অইতে শেষ ফইয্যন্ত, কিয়ামত অইতে জান্নাত ফইয্যন্ত, হারাল্লাই হাইন্দে দে? এত তোর মুফাসসিরে কোরআন, এত তোর মুহতামিম, মাহফিলত আইয়েরে, লিল্লাহি তাকবীর, আল্লাহু আকবার, মুহতামিম সাব জিন্দাবাদ। নুরুন নবী জিন্দাবাদ ন ফাই, মুহতামিম জিন্দাবাদ ফাই, এতর ফেট, আঁতুড়ি বার গইল্লে দুলাই বার। মুহতামিম জিন্দাবাদ ফাই, নুরুন নবী জিন্দাবাদ। এবেলা হত বড় বদনসিব তোঁয়ারা চিন্তা গরো। যে নবী আজীবন উম্মত হই হাইন্দে, এই নবী নারায়ে রিসালত ইয়া রাসূলুল্লাহ জিন্দাবাদ ন ফাই। হনো ওয়াহাবির মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়্যে না? হনো বাতেলর মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়্যে না? লিল্লাহি তাকবীর, আল্লাহু আকবার। ওই নারায়ে রিসালত ইবা ফরি যাইবাল্লাই, এ নয়া স্লোগান ইবা বার গইল্লো দে। কে ইবা বার গইল্লো দে? ইবা তো আর উগ্গা আছে। লিন নবিয়্যির রিসালাত ইয়া রাসূলুল্লাহ। হইয়্যে না? হইয়্যে না? লিল্লাহি তাকবীর, আল্লাহু আকবার, মুহতামিম সাব জিন্দাবাদ। কে নুরুন নবীর নাম হডে? যেডে জান্নাতর দরজায় দরজায়, গেড়ে গেড়ে, রুমে রুমে, লা ইলাহা ইল্লাল্লাহু। যেডে আল্লাহ রসুলর নাম কি ন দে? যেডে আল্লাহ, আল্লাহর হাবিবর নাম বাদ, কোরআন শরীফত যিন্দি আল্লাহর নাম, ইন্দি, মান ইউতিয়ির রাসূল ফাকাদ আতা আল্লাহ। অথচ এই মির্জাফর অল, তইলে এজিদের বংশ শুধু এত্তে আছিল যেন, এখনো কিয়ামত ফইয্যন্ত। চোক্কান খোলা লাগো গই, মিডা মিডা ওয়াজ না এত্তে নাই। আঁই যা গরি দি, এগুন আসল গলাই দি দে। হাইতে দিলে বেশি লাভ অইবো। তোঁয়ার তো হাজার বছর সইদা মারান ফইত্তো ন। এশকর মহব্বত লইয়েরে উগ্গা সিজদা যুদি আল্লাহর জমিনত কবুল গরাইত ফাইরগো, ইবা দি জিন্দেগির কুনো মুহূর্ত মাফ অই গিয়ে গই। আশেকের সিজদাই যথেষ্ট। বুঝাইত ফারগি নি? আঁই দাড়ি রাক্কি, টুপি দি, এগুন বাহাদুরি ন। এডে লাইট লাগাইয়্যি, এসে হঅন নি? জ্বলের না? মূল লাইনত্তুন যেত্তে হাডি দিবো, বন্ধ অই গিয়ে না? তইলে ন জ্বলিলে অকেজু। এগুন লাগান্নান কি অই গিয়ে গই? অকেজু অই গিয়ে গই। দাড়ি লাগাই অ ভাই সুন্দর। দাড়ি রাক্কি, টুপি ফিন্দি, সইদা মারি হোয়াল হালা গরি ফেলা। কিন্তু ভিতরে রসুলরে হাডি দি। জ্বলের না? আর দাড়ি জ্বলের না? ইবা রসুল যেত্তে বাজা থাইকতো, দাড়ি এগুন লাইটর নান জ্বলিতো। টুপি ইবা জ্বলিতো, সিজদা ইবা জ্বলিতো। অয় না? রসুল যেত্তে নারায়ে রিসালত, ইয়া রাসূলুল্লাহ যেত্তে বাদ গিয়ে গই, লাইন যেত্তে ছিঁড়ি দিয়ো, জ্বলানি? বুঝাইত ফারগি নি? ইয়ান অইলদে ওয়াজ। আল্লায় আমল গরিবার তৌফিক দঅক। দোয়া গরিবো। দুশমন বাড়ি গিয়ে গই। আল্লায় যেন জানমাল হেফাজত গরে। আঁরা বাঁচি থাইলে অনরার ইমানের ফোকাস এগুন কলাইত ফাইরগুম দে। এল্লা দোয়া গরিবা দে ইয়ান। উগ্গা মেশিন আনিয়েরে ফেলাইলে আইলে জামারা আই যাইবো গই। ইবা চালু রাখইন্যা মানুষ ইবা ন থাইলে ইমান ইয়ান মারি ফেলাইবো। ঠিক না? আল্লায় আমল গরিবার তৌফিক দঅক। ফাঁচ ওয়াক্ত নামাজ ফরিবেন। ও জাহাঙ্গীর হুজুর, আঁই নামাজ ন জানি। তোঁয়ার আর নামাজ জানা ফইত্তো ন। যেডে 60 বছর অইয়্যে দে, 50 বছর অইয়্যে দে, জানাজার নিয়ত শিখিন ন ফারে, এডে নামাজ হত্তুন জানিবো? ঠিক না? ও ঠিক হর, ধন্যবাদ। সাফ জোয়াব দি ফেলাদ্দে ডাইরেক্ট। যেইল্লা মুদ্দার এইল্লা আজরাইল অইয়্যে। খেয়াল গরো। إذا نودي للصلاة. إذا نودي للصلاة. মুয়াজ্জিনে যেত্তে আজান দিয়ে, حي على الصلاة। ডাকের না? মানে নামাজের দিকে? হ্যাঁ, ন মাতর দে। নামাজের দিকে? সবুর ভাই ডাকের দে না? আর ভাবি নি? তখন আহা, ফাস গরাই দি। আল্লাহ কবুল গরক, মহব্বত ভাই। ইয়াল্লাহ, হোয়া ফরদ। আহা। حي على الصلاة। নামাজের দিকে ডাইক্কে দে মুয়াজ্জিনে। আঁর রসুলে হঅ দে ইবা মুয়াজ্জিন ন, ইবা ডাকার লাট। মুয়াজ্জিন অইলদে স্যাম্পল, ডাক্কা। আল্লায়ও হঅ দে ইবা মুয়াজ্জিনর ডাক ন, ডাক ইবা আঁর। তইলে খালত থাকো, কুলত থাকো, দোয়ানত থাকো, ফলাজত থাকো, এডে থাকো, এডে থাকো, ঘরত থাকো, বিলত থাকো, জবিনত থাকো। কিচ্ছু ন জানো, 50 বছর গেইয়ে গই। আঁডা শুরু গইল্লা দে মসজিদে হুজুর। ওডা সোলা মাইন্না বাপ হডে যর, হঅ দে মসজিদত, হঅ দে তুই তো কিচ্ছু ন জানর, হঅ দে حي على الصلاة, আঁরে আল্লায় ডাকের। নিয়ত আইস্যে দে, হনে ডাকে? আঁই কি জানি ন জানি ইয়ান ন, আঁরে হনে ডাকে? আল্লায় ডাকের, এই আঁডা শুরু গরি দে। হঅ দে এই ডরগান যাত্তে আই গেইয়ে, আঁর রসুলে হঅ দে যেদ্দুর কদম দিয়ে, এদ্দুর জীবনর গুনাহ মাফ অই গেইয়ে গই। বড় গরি হঅ। যাইয়েরে উজুখানাত গলইয়ে, উজু বানার, মুখত ফানি দের, আতত ফানি দের। أعرفكم من آثار الوضوء। উজু বানার দে এডে ফানি ঝরের না? ন মাতের। আতদি ঝরের না? এহন মরি যাই গই। ছাডর মেডি দিলে কবর আঁধার। প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ নাই। আঁর নবী হঅ দে হনো দরকার নাই, বাত্তির হনো দরকার নাই। যে উম্মত্তুন ফাঁচ ওয়াক্ত ফাঁচবার উজু বানাইয়ে, যে উম্মত্তুন ফাঁচ ওয়াক্ত ফাঁচবার উজু বানাইয়ে, এ উজু বানাইন্যা চেহারা ইয়ান, أعرفكم من آثار الوضوء, উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান, আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। তইলে আঁধার কবরর বাত্তি ফাই ফেলাই। আঁডি গেইয়ে দে মসজিদত, উজু গুনাহ মাফ অইয়ে। কিচ্ছু ন জানো। এনে মসজিদত গেলে আল্লাহু আকবার। নিয়ত তো বাঁধি ফেলাই। المسجد بيت الله, ঘর কার? ফেরেশতা আছে না? আইছে হন নি? আল্লাহ ফেরেশতা হঅ দে ইবে, ইতে হত্তুন গলইল দে? 50 বছর ইতার লই মসজিদর লই হনো দেখা সাক্ষাৎ। ইবা হত্তুন? ও হঅ দে উগ্গা নয়া আইস্যে, আল্লাহ হঅ দে اسكت, ন মাতি থাক, গলই দইয়ে। এত বছর বাদে চিনিত্তের গে দইয়ে। এব্বে চুপ থাক, ইতে কিরে চাই থাক। ইতে তো নিয়ত বাঁধি বই লইয়ে। إن الشيطان للإنسان عدو। শয়তান আছে না? কিরে ওডা সোলা মাইন্না বা? 50 বছর মসজিদত ন আলি, তোরে এই তাল তুলি দিল দে হনে? নিশ্চয় তুই জাহাঙ্গীর হুজুরর ফাঁদত ফরি গেছস দে। নইলে তুই কিয়া মসজিদত গলই গেইয়স? গলইস দে, গলইস খাতার তো বাড়ি বাজি গেইয়স গই। তোরে বার গরন তখন কিয়ামত চলের। তোত্তুন তো আঁই অবসর লই ফেলাইলাম। তোত্তুন আঁই কি লই ফেলাই? শয়তানে ধরে দে কারে, যারা নামাজ ফরে তারারে। বেনামাজিরে শয়তানে ধরে না? কারণ শয়তানে তো তারে দায়িত্ব দিতে ফারাত্তুন গেইয়ে গই। বেনামাজিরে শয়তানে ন ধরে, ধরে দে কারে? শয়তানে হঅ দে তুই খাতারত গলই গেলি কেনে? হঅ দে জাহাঙ্গীর হুজুরর ওয়াজ শুনি। তুই গলই গেইয়স বড় ভালা অইয়ে, তোরে বার গরন সম্ভব ন। শয়তানে হঅ দে দোয়ানির হিসাব ফান গরি ফেলাইছ না। দোয়ানির হিসাব গর, মাছর হিসাব গর, বোট ফাটালি দিন আইয়ের কেনে, যার কেনে হিসাব গর। ইতে হঅ দে হতা তো ঠিক কইয়স। এইসব যত আজে বাজে হতা বিয়াগ্গুন খিয়াল গরে দে হডে? নামাজত। ইবা তালত ফরি গেইয়ে ভাই। ফেরেশতা আল্লাহর হাছে ফরিয়াদ গরের, "ও বারি তাআলা, আঁরে ন মাতিবেল্লাই মানা গইল্লে আঁইও চুপ অইলই, ইতে তো গোডা দোয়ানির হিসাব চালার দে। এহন কেন গরিবে?" আল্লাহ হঅ দে ইতে শুরু কি? হঅ দে শুরু অনর মসজিদত আল্লাহর ঘরত অনর ডরে আইস্যে দে। হঅ দে ইয়ান কি আল্লাহ? إنما الأعمال। ইতে যে নিয়ত গরি আঁর ডরে মসজিদত আইস্যে, حي على الصلاة হই, ইয়ান উজু কি আল্লাহ? যত গোলাইবো গোলাক, এহনো খাতারত। যত গোলাইবো গোলাক শয়তান, এহনো শুধু সিজদা মারানি চা, اسجدوا ليعبدوا। আঁই আল্লাহর ডরে যেত্তে সিজদা জমিনত লাগাই দিবো, মুহূর্ত জীবনর গুনাহ মাফ গরি দিবি, শয়তান নারাজ অই যাইবো, আঁই আল্লাহ খুশি অই যাইয়ুম গই। বুঝাইত ফারগি নে? তইলে আর জানাজানি ন গরো, যা শুরু গরো। বুঝছো? আর জানা ফইত্তো ন, আজান দিয়ে, হডে? ওবা মা জননী অল, ডুঁই ফিডালে চিন্তা ন গরিবো। আজান দিয়ে, গম মারা ছাড়ো। মসল্লা লই উজু বানাইবার লাই বই যঅ গই। যেইল্লা জানো, যেন জানো। আস্তে আস্তে সইদা মারনত থাকো। আল্লায় গিয়ানে গুন, এলমর হামত, দ্বীনর হামত যেত্তে ঢুকি যঅ গই, আল্লায় বলে স্পেশাল গিয়ান আল্লায় দান গরে। বুঝাইত ফারগি নে? তইলে কিচ্ছু ন জাইনলেও, হড়ে যঅ। বুঝাইত ন ফারির কিয়া? মসজিদত যাইয়েরে কি মারো? এডে মুহাদ্দিস, মুফতি, কারি সাব অওয়া ফইত্তো ন। অনে যাইতে যাইতে ঘষাই মাজাই ঠিক অই যাইবো গই। ঠিক না? যাইতে যাইতে ঘষাই মাজাই ঠিক অই যাইবো। মানুষ ইবা বেকুব ন বা, হাত্তুন আইল ঠেলি লই ফেলা ফরে। মাছ লামাইবার আগে কিভাবে বাদ দি বেচি ফেলা ফরে। ফুরা লাইন ক্লিয়ার ন? তই বেয়াগ্গুন জানা যায়। একবার এইল্লা ন জানার দ্বারাই তো পাঁচ ফোয়ার বাপ কেন অইলো? ইতে বেয়াগ জানে। শুধু নামাজর বেলায় হজম অইলে অইয়ে দে। পাতল গোস্সা অইলে। নইলে হজম গরো। হতা যেগুন হই যাইর, উন অদে অদে লোড লইতে জীবন দামি অই যাইবো। নইলে ফিডে উন জারা যাইতো নু। ও ফুতর ফুত। উগ্গা মানুষ ঘুম গেইয়ে। উগ্গা মানুষ কি? অঘোর ঘুম, হবর নাই। আঁর রসুলর এক সাহাবি ফুছার লদ্দে, মানুষ উগ্গা ঘুম গেইয়ে, দুনিয়ার হনো হবর? নমাজর টাইম যার গই, ইতারে হইল্লা ডাইক্কো? গম গরি খিয়াল গরো। মানুষ উগ্গা ঘুম গেইয়ে দে দুনিয়ার হনো, কিন্তু নমাজর টাইম যার গই, ইয়া রসুলুল্লাহ, ইতারে হইল্লা ডাইক্কো? আঁর রসুলে হদ্দে, উগ্গা মানুষর বাড়িত আগুন লাগিলে যেইল্লা মানুষরে ডাকে, তইলে হইল্লা ডাকে, তোঁয়ারা তো জানো। উগ্গা মানুষর বাড়িত আগুন লাগিলে যেইল্লা মানুষরে ডাকে, ইয়াত্তুন বেশি জোরে ডাকে ইতারে জাহান্নামর আগুনত্তুন বাঁচাইবার লাই। বুঝাইত ফারগি নে? জাহান্নামর আগুনত্তুন বাঁচাইবার লাই ইয়াত্তুন বেশি। 1 সেকেন্ডর জাহান্নামর আগুন নইলে বরদাস্ত গরিত ফাইত্তো ন। আশা গরি বুঝাইত ফারগি নে? বাস, পাঁচ ওয়াক্ত নামাজ দোয়া ফরিবেন, হক হালাল মজিব চলিবার লাই চেষ্টা গরিবেন। ওবা মা জননী অল, ফর্দানশীন অই চইল্লো, গেরামর গুন এনে ফর্দা আছে, তবুও হই দেরি, ফর্দানশীন অই চইল্লো, ভালা গরি চইল্লো, ঠিক নে? ঠিক তো হই দিলি, ভাবিল্লো গাল বেড়াই, গাল বাজাইয়েরে সেলফি মারি গইজ্জো কিল্লে? হন বুঝি ঠিক হইয়ো ফুতর ফুতাইন। ভাবির লগে গাল্লান বাজাই যে সেলফিও মারি দিলি, তুই হন্ডিক্কে ফর্দা লইয়িস দে? ও বা ভাবি অল, তোঁয়ারা এইল্লে ফিরিক অই গেলা। আর হদুয়া বিদেশত্তুন আইস্যে দে। বউরে ধরি আনের দে স্টেজত। বিয়ার বাড়িত, মেহেদি অনুষ্ঠানত। বউ আইস্তো ন চার। হদ্দে তুঁই যঅ, হদ্দে না, আঁর মান সম্মান যাইবো গই। আঁই এত বছর বাদে বিদেশত্তুন আইস্যি। আঁর বউ হালা না ধলা মাইনষে আইজু। এক্কান আইয়ো না, আইয়ো না, বউ ইবে ফর্দানশীন, তই ইতে জোর গরি অ ভাই। বউরে লই আইস্যে স্টেজত। বন্ধু অলরে দেহাই দে, ইবে তোর ভাবি। বন্ধু অলে হদ্দে, তুই ফুতে বলে বিদেশ যাই চাস নু? হা হা, তোর ভাবি, ইতে বিদেশ গেইয়ে, বউ লই একজন গেইয়ে গই। উইতে হদ্দে, আঁর বউ হডে? হদ্দে, বউ তো আমানত আছে, তুই নিলামত কিল্লাই তুলিস দে? তোর নিলামত তুইল্লে যে ফেরে তে লই গেইয়ে গই দেরি। বাস, ফর্দানশীন অই চইল্লো। আঁর রসুলে হদ্দে, যে মা, যে মহিলা বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, আঁর নবীয়ে হদ্দে, ওই মা ইবে আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বড় গরি হঅ না। উন দরকার না? ফর্দানশীন অই চইল্লো। আঁর মা ও মরি গেইয়ে। আজিয়া 40 দিন ফার অইয়ে, 42 দিন অইয়ে। আহা। রাতিয়া যাইয়েরে আঁই বেল মাইল্লে, আঁর মা খুলতো। অ মা, ঘুম ন যস? আরে ফুতড়, লেখাফরা জানি নে, মোবাইল টিপিবার লাই। আঁর ফোয়া ঘরত্তুন বার অই গেইয়ে গই। আঁর তো ঘুম আইয়ের না। ফথে ঘাডে হনো আঁর ফোয়ার বিফদ অর নি। আঁই বেডা মসল্লাত বই বই তোল্লাই দোয়া গরি দেরি। গেইয়ে গই। গেইয়ে গই। আঁই ঘর ইয়ানত আইজো ন গল্লই। আঁর মার ঘর ইয়ানত আঁই আইজো ন গল্লই। আইজো ন গল্লই। এদ্দুরত যাই দি। হা হা। আঁর নানা মৌলভী মখলসুর রহমান, কালারপুল মাদ্রাসার বড় মুহাদ্দিস আছিল। এত্তে জামিয়া সুবহানিয়া নামক ক্যালকাটা আলিয়াত্তুন ডবল টাইটেল। ফয়জুল বারী মাদ্রাসা এবং কালারপুল ওহিদিয়া সিনিয়র মাদ্রাসা। দুনুয়ানর মুহাদ্দিসও আছিল, মুফাসসিরও আছিল। আঁর মা হইতো দে, আঁরা গোড়ার তলর মাইয়াফোয়া, আঁরারে কিচ্ছু ন দেখাইস। সুবহানাল্লাহ। আঁরা গোড়ার তলর। গেইয়ে গই সাফাতি আঁর আতত। আঁর আতত ফরান গেইয়ে দে। কলমা ফরি, আহা, গেইয়ে। কেউরে কষ্ট ন দে। আঁর মা হদে, অ ফুত, কেউরে কষ্ট দিতাম ন। আঁই হত্তে যাইয়ুম গই তুইও হইত ফাইত্তি ন। আল্লাহ ইশারাইয়ে, আঁর মা যেদিন ফরান যার এদিন আর মাহফিল ন আছিল। আল্লাহ ইশারাইয়ে, নইলে ফরান গেলে আঁই তো ন দেইখতাম। ওই আঁই ভালোবাসতাম দে। রাইত বিয়ালে আঁর মা কি খাইবো, কি ন খাইবো, আঁই লই যাইতাম। অ মাগুন আন্নি দে। কিল্লাই আইন্নো ছোড়া? ন মাগুন হ। মায়ে কি খাইতো চার, কি ফছন্দ গরে, ফোয়াত্তে জানা নাই? আছে না? আছে দে ইয়াল্লাই তো বউরে গলাই দঅর। আছে দে ইয়ান তো বউরে গলাই দঅর, মার খবর ন লর, বাফর খবর ন লর। লড়ে লড়ে বেইজ্জত অদ্দে চোগে দেখিদ্দে ন না। গাড়িত্তুন লামাই ফেলাই দি যার গই দে। হদে আঁর ফোয়ারে ইন্দি রাখি আইয়ের হই গেইয়ে গই দে। এই লগর হন? আঁর রসুলে হদ্দে, আন-নাজারু ইলা ওয়াজহিল ওয়ালিদাইন। আঁর নবীয়ে হদ্দে, হজত যা ফইত্তো ন, মহব্বত গরি একবার মার চেহারা চাই থাক, কবুল অইয়ে দে এইল্লা এক্কান হজর সওয়াব তোরে দি ফেলায়। কেনে বাদ দিয়েরে তোত্তে, কেনে মনে হয় গাড়িত্তুন লামাই দিয়েরে অচেনা জাগাত মারে ফেলাইয়েরে আই গেলি গই দে। আফসোস, বড়ই আফসোস। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। যার ঘরত মা আছে, ইতার ঘরত আল্লাহর জান্নাত ইয়ান আছে বিলি হদ্দে। কেনে মনে হঅর তোরা বউঅর হতা ধরি ধরি মা বাফর শরীরত আত তুলর দে, হবর ফাই, চোগে দেখি ফেসবুকত। হনো ব্যক্তি যদি মা বাফর শরীরত আত তুইল্লে, ইতার বেহেস্তর আশা ন গরিবো। আব্বা সাফাতি হতা। যত বড় হাম গরিবি গর, এইল্লে 200-400 বার হজ গরি আগই, হনো কবুল ন অইবো। ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা। এক্কানা ওয়ালা উফিন, অ ফুত আঁরে তুই কেনে কষ্ট দিলি? আল্লাহ হদ্দে আর ঝামেলা গরা ফইত্তো ন, কলম মারি দি। ইতার আর শান্তি নাই। বুঝাইত ফারগি নে? বাস। ওয়াজ অই গেইয়ে গই। উন লাখ টিক্কে হুজুর আনিলো, হতা দুয়া হইতো ন। উন যেগুন হই যাইর, উন আমল গরিবো।